सरकार क्षमत सफल एक प्रचेषा हाथ लैसे प्रथम पर्यात आम समग्र पंचलिश हजार परियालक भूमिपत्ता दीबले सक्षम आज द्वितीय पर्यात समग्र एक समय 55 हजार अन्य परियालक आज भूमिपत्ता प्रदान कर भूमिपत्ता प्रदान आज आनुष्ठानिक मूल হোজাই जिले प्रेरण कर आज आम হোজাই जिला 1707 भूमिहीन व्यक्ति तक जी माटिर पट्टा पट्टा प्रदान हम मैं आनुष्ठानिक 18 तक आनुष्ठानिक मैं निजे भूमिपत्ता प्रदान करल बी जिस आम सार्किल अफिचार आखेसले प्रक्रिया सुकलमे परचालित कर मैं जिला करपक्षर कृतज्ञता ज्ञापन करशा कर यार पिछतो जीखी और एने भूमिपत्ता दी पारक आम समयम पट्टा प्रदान कर मित्रता तो मैं भाव आज तक आनुष्ठानिक प्रकाश कर आगरपा मित्रता आगत निर्वाचन समय तो निर्वाचन बुझा पड़ार मजेरे निर्वाचन अवतीर्ण गए जी कथा इन दिन अलिखित आज सीट प्रकाश कर इन दिन मानने मानव नोक और आज राजे प्रकाश कर तदंत विभिन्न प्रक्रिया थे और सभी प्रक्रिया मैं अनुभव कर सठिक भावे आग बढ़ी गई आसे और जी दुखी है दुखी शास्ति पा मैं कलोए अनानुष्ठानिक मित्रता 2016 सन निर्वाचन समय तो आज आज जी कथा मुखल प्रकाश कर गति के 2016 सन में आम प्रभावित करा ना 2021 सन निर्वाचन प्रभावित पारि मैं अनुभव कर राइजर दल नतुन मतर भविष्य दस्ता न जो मैं आज भविष्यवाणी करूँसकोंजर उन्नति करे मोर शुभे सर इन आंचलिक दल आगे इन आंचलिक दल बीजेपी क्या क्षति भाई प्रत्येक राजनैतिक इतिहास जो चाय अपनी देखिए प्रत्येक निर्वाचन आगे आगे इनकाधरण एक दल मूर दांगी उठे अभी 2016 सन निर्वाचन समय मन बदूर बड़ा एल डी पी बन विभिन्न दल गठन होवर्ती समय राइजे कि समग्र विश्व कथा सकते स्वीकार कर भारतवर्ष राइज विशेष राइज राजनैतिक भावे जथेष्टिपक् सठिक समय सठी सिद्धान लबले जाने और सभी मैं भाँ जो तक सठी सिद्धान लग राइजे देव डांगर कथा पातीस लेह जी आम हिमालय परिवार आसे चारे कार्यवाही सदस्य बैठक लेह गई तखे फोनते मोर कथा पातीसे दुख प्रकाश कर आज दिल्ली आसे अहकाल মুখ্যমন্ত্রী জেলালে স্বাগত জানাইছে আর ব্যক্তিগত কারণের বাবে টিকেট আজি সভাত উপস্থিত থাকব নোৱাৰি আর শিবু মহাপুনামতে অসুস্থ হয়ে আছে কংগ্রেস আজি রাজপথলে ওলাই আহিছে আজিও প্রতিবাদ কৰিছে হোজাই বিশেষকৈ সভানন্দ সোণোৱাল পদত্যাগৰ দাবী উত্থাপন কৰিছে এই ক্ষেত্ৰত আপোনালোকে দলে কিবা পদক্ষেপ ল'ব নেকি বা কংগ্রেছৰ দৃষ্টিতে এই স্থিতিত তেওঁলোকে অটল থাকিম বুলি কৈছে এই ক্ষেত্ৰত আপোনাৰ মন্তব্য কি হ'ব কংগ্রেছ যদি নিজৰ স্থিতিত অটল থাকে তেতিয়াহ'লে ভাৰতীয় জনতা পাৰ্টিৰ শুভ শুভ অলক্ষণ কংগ্রেছ যদি তেখেতসকলৰ যি নীতি পুৰণি যিটো নীতি আমি দেখিলোঁ যিটো নীতিৰ বাবে অসমৰ ৰাজ্যে তেখেতসকলক ক্ষমতাচ্যুত কৰিছে এই নীতি যদি আজিও তেখেতক অটল আছে তেতিয়াহ'লে এইটো বিজেপিৰ বাবে এটা ভাল বাৰ্তা দেনিয়াল দত্ত হত্যাকাণ্ড কোনোৱে নহয় আইনৰ ঊৰ্ধত কোনোৱে নহয় মই নিজেও 30 বছৰ আইনৰ লগত জড়িত মই নিজেও এজন অধিবক্তা আছিলোঁ মই দেখিছোঁ যে ভাৰতীয় গণতন্ত্ৰৰ আটাইতকৈ যিটো সফলতা সেই সফলতাটো হৈছে যে আইনৰ ঊৰ্ধত কোনো ব্যক্তিকে
এতিয়াও কিন্তু আমার ব্যবস্থায় যাবলৈ দিয়া নাই আর আমার গণতান্ত্রিক ব্যবস্থাটো আমার সংবিধানের আটাইতকৈ ডাঙর সফলতা কিন্তু সেইটোই। আপনি মনে পেলক ইমান ডাঙর ব্যক্তিয়ে নহয় প্রধানমন্ত্রী লেখে ব্যক্তিও কিন্তু জেললৈ যাবলগীয়া হয়েছে। গতি ভারতীয় গণতান্ত্রিক ব্যবস্থা এই ন্যায়িক ব্যবস্থাটাই হয়েছে একটা ব্যবস্থা যে বস্তু সদায় কিন্তু তেখেতসকলে সঠিক সিদ্ধান্ত লৈছে। আগতে এনেকুৱা ধরনের বিভিন্ন দল সংগঠন সমূহে একেবারে রাজনৈতিক আত্মপ্রকাশ করে, গতি তেখেতসকলের এটা অধিকার, গণতান্ত্রিক অধিকার, তেখেতসকলে গণতান্ত্রিক অধিকার সাব্যস্ত করেছে। মই কিন্তু কইছোই যে রাইজ রাজনৈতিকভাবে বিষয় পরিপক্ক। আপনাদের আগর নির্বাচন সমূহের ইতিহাস চাও, আপনার দেখব যে রাইজে কিন্তু সদায় রাজনৈতিক পরিপক্কতা তেখেতসকলে দেখাইছে। 2021 চনতো সেই পরিপক্কতার প্রমাণ আপনাদের সংবাদ মাধ্যমত কি হয়েছে নহয়েছে এই কথা নাজাম। মই খালি এই কথা আপনাদের জানি বিচারিছো, কারণ আমি বারবার ধর্ষণ ধর্ষণ বলে কই আছো, ধর্ষণ তো আমি নিশ্চিত হয়েছে একটা বস্তু একটা উড়া বাতরি ভিত্তিমে নিজে স্টেটমেন্ট দিছিল যে তেওঁ ধৰ্ষণ হৈছিল ভিত্তিমে নাই দিয়ে। আপুনি স্টেটমেন্ট ভালকৈ শুনি লওক।